그때는 몰랐다. 단 한 문장이 내 인생을 뒤집어 놓을 줄은. 평소처럼 야근하고 지친 얼굴로 친구랑 술 한잔하고 있었는데 친구가 갑자기 이러는 거다. 야, 너 일만 하다 죽을 거냐? 어? 그 말 듣고 순간 멍. 집 가는 길에 이력서 삭제하고 다음날 아침엔 진짜로 여행 티켓을 질렀다. 그리고 상사한테 말했지. 저 인생 여행 갑니다. 퇴사도 여행처럼. 지금은 모히또 마시며 바다 보면서 이런 생각함. 맞아. 나 일만 하다 죽을 뻔했어. 근데 이제 돈 없어서 또 일해야 함 크크.